హాయ్ అండి. ఈరోజు కర్రీ వచ్చేసి ఉప్పు చేప చేస్తున్నాను. నా చిన్నప్పుడు వీటిని ఊర్లోకి తీసుకొచ్చి అమ్మేవాళ్ళు. ఇప్పటికీ కూడా బండి మీద తీసుకొచ్చి అమ్ముతున్నారు. మా అమ్మ అయితే ఇవి ఊర్లోకి ఎప్పుడు తీసుకొచ్చినా తీసుకుంటుందండి. నా చిన్నప్పుడైతే మా అమ్మ వాళ్ళు వీటిని కట్టెల పొయ్యి మీద కాల్చుకొని తినేవాళ్ళు. అలాగే కర్రీ కూడా చేసేది. నాకైతే చిన్నప్పుడు ఈ కర్రీ అస్సలు నచ్చేది కాదు. ఇప్పుడైతే నాకు ఈ కర్రీ అంటే చాలా ఇష్టము. వీటిని ఎక్కడ కనిపించినా మేమైతే తీసుకుంటాము. నేను మా ఆయన మన మార్కెట్‌కి వెళ్ళినప్పుడు రోడ్డు మీద మాకైతే కనిపించాయి. 2 పరుగులు వీటిని రూ. 70 తీసుకున్నారు. ఈ పరుగులని మీ ఊర్లో ఏమంటారో కింద కామెంట్ చేయండి. మా సైడ్ అయితే వీటిని ఉప్పు చేపని, ఉప్పన పరుగులని అంటారు. మీరు గనక ఈ కర్రీ ఒకసారైనా ట్రై చేయకపోతే ఒకసారి ట్రై చేయండి. టేస్ట్ అయితే చాలా బావుంటుంది. ఈ వీడియో నచ్చితే ఒక్క లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి.